హాయ్ వ్యూయర్స్, వెల్కమ్ టు స్టాండ్ ఫర్ ఇండియా. సో నిజానికి మన మాతృభూమి కోసం మనమేం చేస్తున్నాము అని రోజు ప్రశ్నించుకుంటే ఖచ్చితంగా మనం కనీసం ఒక్క ఆలోచనైనా మన మాతృభూమి కోసం చేయాలి. అదే ఉద్దేశంతో మేము కూడా మీకు వీడియోస్ అందిస్తున్నాం మన మాతృదేశం గురించి. దాంతోపాటు ఇతర దేశాలకు సంబంధించిన ఇన్ఫర్మేషన్ని మన మాతృదేశంలో ఉన్న మన ఆర్మీ కావచ్చు, ఎయిర్ ఫోర్స్ కావచ్చు, నేవీ కావచ్చు, వాళ్ళ బలాల గురించి కూడా మేము మీకు తెలియజేస్తూ ఉన్నాం. సో మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ మమ్మల్ని ఎంకరేజ్ చేయండి. నేను రఘునందన్. సో మొత్తానికి భారతదేశానికి శత్రువు పాకిస్తాన్ ఒక్కటే కాదు. ఒకప్పుడు పాకిస్తానే ఉండేది, కానీ ఇప్పుడు రోజురోజుకి చైనా కూడా శత్రువుగా మారిపోయింది. ఏ విధంగా అంటే చుట్టూ ఉన్న చిన్న చిన్న దేశాలను కూడా మన దేశం వైపు ఉసికొల్పేలా చేస్తూ మొత్తానికి చైనా పబ్బం గడుపుకుంటోంది. అండ్ భారత్ కూడా అదే పరిస్థితుల్లో ఖచ్చితంగా తన పూర్తి 3 దళాలను కూడా బలోపేతం చేసుకోవాల్సిన పరిస్థితి అయితే ఉంది. సో అందులో భాగంగా భారత్ గొప్ప అడుగులు వేస్తోంది. అయితే మన భారత్ దగ్గర ఏమీ తక్కువ లేదండి, ఎంతో గొప్ప విషయం ఉంది. ముఖ్యంగా త్రివిధ దళాలకు వస్తే వాళ్ళు ఎంతో బలోపేతంగా ఉన్నారు. ఒక రకంగా చెప్పాలంటే ఎయిర్ ఫోర్స్ చాలా బలంగా ఉంది. అయితే ఎయిర్ ఫోర్స్లో మనకి ఇప్పటి వరకు రష్యాకు సంబంధించిన భాండాగారం అంతా ఉంది. సో రష్యాకు మనము బిగ్గెస్ట్ మార్కెట్ ప్లేస్. అందులో భాగంగా మన దగ్గర MiG-29లు ఉన్నాయి, సుఖోయ్ 30 MKIలు ఉన్నాయి, తర్వాత ఇంకా రకరకాల బ్రహ్మోస్ మిజైల్ ఉంది. సో భారత్ మరియు రష్యా సంయుక్తంగా తయారు చేసిన మిజైల్స్. సో ఈ రకంగా మన దగ్గర రకరకాల ఎయిర్ క్రాఫ్ట్స్ కూడా ఉన్నాయి రష్యాకి సంబంధించి. ఇదొకటే కాదు, మనకు జాగ్వార్ కూడా ఉంది అండ్ రఫైల్స్ కూడా ఉన్నాయి. సో 26 రఫైళ్లు మన దేశానికి వచ్చేసాయి. ఇంకా కొన్ని రఫైల్స్ దసాల్ట్ ఏవియేషన్ ఫ్రాన్స్ నుంచి రాబోతున్నాయి. వీటితో పాటు మన దగ్గర 15 చినూక్ హెలికాప్టర్స్ ఉన్నాయి. దీంతో పాటు 26 అపాచీలు ఉన్నాయి. సో ఇవన్నీ కూడా మన దేశాన్ని ఎంతో బలోపేతం చేస్తూ ఉన్నాయి. దీంతో పాటు స్వదేశంగా తయారయ్యే తేజస్ ప్రాజెక్టు కావచ్చు, తర్వాత ఆమ్కా ప్రాజెక్టు కావచ్చు, ఇవన్నీ కూడా ఉన్నాయి. అండ్ మనం రాబోయే రోజుల్లో అటు రష్యా నుంచి చెక్మేట్ కానీ, లేకపోతే మనం ఇటు అమెరికా నుంచి హార్నెట్స్ కానీ ఇవన్నీ తెప్పించుకునే అవకాశాలు ఉన్నాయి. సో ఓవరాల్గా చూస్తే మన దగ్గర 1000 ఎయిర్ క్రాఫ్ట్ల వరకు ఉన్నాయి ఇప్పుడు. సో ఒకవేళ చైనా, పాకిస్తాన్ లాంటి దేశం కనుక యుద్ధం చేస్తే ఈ ఎయిర్ క్రాఫ్ట్లన్నీ ఏకంగా చైనాను కూడా చుట్టుముట్టే అన్నిగా మన దగ్గర ఉన్నాయి. అండ్ మన బడ్జెట్స్ కూడా మనం ఇంకా పెంచుకుంటూ పోతున్నాం. ముఖ్యంగా నేవీ ఇంకా డెవలప్ అవ్వాల్సి ఉంది. సో నేవీకి కూడా బడ్జెట్ పెంచుకుంటూ పోయి సౌత్ చైనా సీలో చైనా యొక్క ఆగడాలను కూడా కంట్రోల్ చేసే పనిలో ఉన్నాం. సో ఆర్మీ పరంగా, ఎయిర్ ఫోర్స్ పరంగా అండ్ నేవీ పరంగా మనం అద్భుతంగా బడ్జెట్ని పెంచుకుంటూ మన యొక్క శక్తిని పెంచుకుంటూ ముందుకు వెళ్తున్నాం. సో భారత్ యొక్క శక్తి పెరగాలని మీరు కూడా మనస్ఫూర్తిగా కామెంట్ రూపంలో తెలియజేయండి. అండ్ మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి.